환경호르몬 걱정 없는 안전한 트라이탄 소재의 NF랑 밀폐용기, 용기부터 뚜껑, 날개까지 모두 100% 트라이탄이에요. 소재 특성상 유리가 아닌데도 맑고 투명해서 일단 예뻐요. 강한 내구성으로 떨어뜨려도 잘 깨지지 않고 색뱀과 냄새 걱정도 없어요. 밀폐용기인 만큼 안에 내용물이 새어나오지 않는 강력한 밀폐력도 지녔고요. 식기세척기, 전자레인지, 열탕소독 모두 가능하고 냉장은 물론 냉동실의 낮은 온도에도 깨질 위험이 없어요. 무엇보다 특이했던 건 이 손잡이 날개예요. 이건 특허받은 기술로 여닫기도 쉽고 끊어질 걱정이 없어요. 이것저것 섞여있는 반찬통 하나로 깔끔하게 통일하고 싶다면 강력하게 추천해드려요. 100% 국내 제작, 국내 생산으로 믿을 수 있는 NF랑 밀폐용기 11월 4일 월요일에 만나요.